진실하신 주님, 사랑하는 우리 청년들을 위해서 기도합니다. 입술의 소중함을 알게 하시고 입술로 찬양의 입이 되게 도와주시옵소서. 한 입으로 두 개를 말하지 않고 오직 진실된 언어만 사용하게 하시고 한 입으로 찬성과 저주가 나오지 않고 오직 주님만 찬양하고 이웃을 사랑하는 그런 입술이 되도록 도와주시옵소서. 입술로 죄를 짓는 많은 경우가 있는데 입술을 잘 관리하여 남에게 상처를 주거나 힘들게 하는 일이 없게 하시고 은혜를 끼치는 말과 언어로 무장하여 항상 사람들에게 덕을 끼치며 평화를 갖게 하는 언어의 사람이 되도록 도와주시옵소서. 입술에 파수꾼을 세우셔서 함부로 말하지 않고 기도하면서 하나님 말씀을 하는 것 같이 말을 하도록 도와주시고 입술로 사람을 죽이거나 어려움에 처하게 하는 중상모략을 하지 않도록 도와주시고 언제나 사람을 살리며 회복하며 위로하는 말을 하는 사람이 되도록 도와주시옵소서. 하나님이 주신 입술을 잘 사용하여 하나님의 나라가 더 확장되게 하시고 하나님의 말씀을 전하는 또 가르치는 선한 도구가 되도록 도와주시옵소서. 우리 입술을 거룩하게 하시는 예수 그리스도 이름으로 기도합니다. 아멘 아멘 아멘